আমার দেখা সবচেয়ে বেস্ট একটা সেলুন ঢাকার মধ্যে। অনেক ভালো লাগছে এই সেলুনটা দেখে, বা অনেক সুন্দর পরিপাটি একটা সেলুন। আসসালামু আলাইকুম এভরিওয়ান, আজকে আর একটা নতুন নিউ ব্লগ লইয়া আইরাম আপনারার মাঝে। বাক্কা কয়দিন পরে আবার ব্লগ কররাম। ব্লগটা অইলো, আমি ঢাকাত গেছি, গিয়া লুক চেঞ্জ সেলুনো হেয়ার কাটিং করছি। বিকজ একটা সম্পূর্ণ ভিডিও আপনারার মাঝে দেখানির চেষ্টা কররাম। ফার্স্ট গিয়া আমি একটা প্যাকেজ লইছি। তারারে জিগাইলাম কোন প্যাকেজ ভাই আছে বা বেটার কোন প্যাকেজ। আমারে বাক্কা কয়টা প্যাকেজ দেখাইলো, তার মধ্যে আমি একটা হেয়ার কাটর বেস্ট প্যাকেজ পাইছি। Hair cut, facial, এরপরে মুখর দাগ রিমুভ, বাক্কা কয়টা জিনিস একটা প্যাকেজর মধ্যে আছে, যার কারণে এই প্যাকেজটা আমার কাছে বেস্ট মনে অইছে। দেখুন, আমি হেয়ার কাট করা শেষ, করার পরে আমার ফেসিয়াল, না, first hair cut শেষ হওয়ার পরে আমার মাথা ধইছে। তারা মাথা ধোয়ার পরে আমারে ফেসিয়ালর লাগি আরেকটা জায়গাত নিছে, হাইড্রো ফেসিয়াল। মানে খুব সুন্দর করি তারা একটা জিনিস করছে, বা খুব সুন্দর বিহেভ, এত সুন্দর আচরণ, বেস্ট একটা সার্ভিস দিছে। প্রায় 1.5 থেকে 2 ঘন্টা সার্ভিসটা দিছে আমারে। খুব কম টাকার মাঝে আমার কাছে মনে অইছে এই সার্ভিসটা very good and খুব ভালা একটা সার্ভিস দিছে। সবু যেরা যাইবা ঢাকাত, ইনশাল্লাহ লুক চেঞ্জ সেলুনো যাইবা। তানজিম জনি ভাইয়র সেলুনটা খুব ভালা একটা ফেমাস সেলুন আমার কাছে মনে অইছে, জানি না আপনারা গেলেও আপনারার কাছে ভালা লাগবো ইনশাল্লাহ। আর আমি গেছি মিরপুর 11.5-ত ই সেলুনটা পড়ছে ঢাকাত। ঢাকাত যাওয়ার পরে আমি সেলুনো গেলাম, গিয়া চুল কাটলাম, ফেসিয়াল করলাম, হালকা হালকা আর কি video, short video নিছি। নেওয়ার পরে আপনারারে দেখানির লাগি আসলে এই ভিডিও নেওয়া। যেহেতু আমি কই গেলাম বা একটা এত সুন্দর একটা সার্ভিস নিলাম, ওই আপনারার মাঝে হালকা একটু একটু জিনিস দেখাইমু। দেখুন, আমি first hair cut করছি, করার পরে তারা আমার হেয়ার ওয়াশ দিছে, ওয়াশ দেওয়ার পরে আমারে ফেসিয়ালর লাগি একটা জায়গাত নিছে, মানে তারা step by step একটা কাজ করছে। এখন দেখুন আমার ফেসিয়াল চলের, ফেসিয়ালর সময় তারা খুব সুন্দর ম্যাসাজও করছে, বডি ম্যাসাজও করিয়া দেয়, মানে বিভিন্ন সার্ভিস আছে ইনো। আপনারার যার যে একটা চাহিদা বা যার যে একটা চয়েস, ওটা করতে পারবা। বাট আমি যেই ফেসিয়াল বা যে হেয়ার কাট নিছি, এটা আসলে বুঝা গেছে ফার্স্ট টাইম আমি নিজেও ভাবছি বাক্কা টেকার অইব, হয়তো বউ টেকার, বাট এটা আসলে তেমন টেকা না। আপনারা শুনলে হয়তো অবাক অইবা। 400 টেকার মাত্র এই প্যাকেজটা, কিন্তু 400 টেকার প্যাকেজো প্রায় 2 থেকে 2.5 ঘন্টা তারা সার্ভিস দিছে। এত ভালা সার্ভিস আর এত সুন্দর, মানে looking just awesome, because looks change আসলে ইনো মানষর লুকস চেঞ্জ করার মতো একটা জায়গা, খুবই সুন্দর। আর আবারও ধন্যবাদ তারার এত ভালা সার্ভিসর লাগি। আর আপনারা সম্পূর্ণ ভিডিও দেখবা, বা আপনারাও যদি ঢাকাত যেরা আছইন তারা অবশ্যই যাইবা। আর যেরা দূর দূরান্তর যাইন ঢাকাত গেলে একবার লুক চেঞ্জ সেলুনো যাইয়ন, খুব ভালা একটা service, best service দিছে। আর যখন দাগ রিমুভ বলতে আমার তো মুখো দাগ আছলো না, এক দুইটা আছলো, মানে দাগ ফালাইল যে তার রিমুভ হয়, অগুন মানে করার সময় এত কষ্ট, মানে প্রচুর কষ্ট লাগে। যাও করবা একটু সেফ থাকবাও, যেমন আমার এখন দাগ রিমুভর কাজ শুরু অইছে, ওর নাকর সামনে মানে এত কষ্ট, অটোমেটিক্যালি চউখেদি পানি আইয়ে। যেরাও করবা, কেয়ারফুলি করবা আর একটু সাহস রাখবা, খুব কষ্ট লাগে। আর ইনশাল্লাহ আবার নিউ ব্লগ, মোটো ব্লগিং দেখা অইব। আমার তো বেশিও পেজও মোটো ব্লগিং করতে ভালা পাই। আর তার মাঝে আর কি একটা ফেসিয়াল বা হেয়ার কাটর ভিডিও দিছি। এই ভিডিওটা বাক্কা কয়দিন আগে করা আছলো, বাট ছাড়মু ছাড়িয়ার কইয়া ছাড়া অয় না, ছাড়তাম নি, কিলা লাগে বা কিলা নিবা আপনারা, ওটাও ভাবিয়া ছাড়া অয় না। তারপরেও দেখুন সপ্তাহ পরে লুকস বিউটিফুল একটা লুকস আইছে, আর খুব সুন্দর লাগের। লাস্ট ফিনিশিং তারা চুল উল ওকে করিয়া, সপ্তাহ ওকে করিয়া দেয়। সার্ভিসটাতে আমি পুরা সন্তুষ্ট আছলাম, আলহামদুলিল্লাহ, ভালা একটা সার্ভিস দিছে, আপনারাও গেলে যাইবা।